푸른꽃입니다. 오늘은 7월 4일 미국 독립기념일입니다. 미국 사람들에게는 1년 중 가장 큰 축제이죠. 지역마다 가족이나 친구들이 집에 모여서 파티를 하며 독립기념일을 즐긴답니다. 그 중에 빼놓을 수 없는 것, 바로 불꽃 축제이죠. 파티를 하며 어두워질 때까지 기다렸다가 폭죽을 터트리거나 지정된 장소에 가서 아름다운 불꽃놀이를 즐길 수 있습니다. 불꽃 축제는 언제나 모두에게 아름다움을 선사하죠.